ไว้ เปื้อเป๋นสถานตี้สงบใจ๋ หย่อนใจ๋หื้อคลายทุกข์ ได้ฮับความสุขอันเกิดแต่ความสงบ ก๋านบำรุงฮักษาป่าก็คือว่า อย่าไปทำลายป่าไม้ตี้ควรจะทำลาย หรือบ่ทำลายในเมื่อมีเหตุอันสมควร เช่นเพราะว่าก๋านทำอย่างนั้นน่ะ มันบ่สำเร็จประโยชน์อะหยัง กลับเป๋นก๋านทำลายความสุขของตั๋วเก่า หรือบุคคลอื่น ตลอดเถิงสัตว์ป่าทั่วไป ตี้อาศัยร่มเงา อาศัยใบ อาศัยดอก อาศัยกิ่งก้านลำต้น เป๋นเครื่องบำรุงความสุข ก๋านทำลายต้นไม้เนี่ย ต้านตังหลาย เมื่อบ่มีเหตุจ๋ำเป๋น ควรตี้จะได้ฮับก๋านตำหนิติเตียนเป๋นอย่างมาก ดังเช่น พระเตมียะบรมโพธิสัตว์ ตี้เฮาฮ้องกั๋นว่าเตมียะใบ้ สอนนายสุนันทสารถี ตี้ฝังพระองค์เสียเป๋น ทั้งเป๋นว่า ยัสสะ รุกขัสสะ ฉายายะ นิสีไทยะ วานะตัสสะ สาขัง พระชัยยัง พระชัยยะ มิตัตตะปุทุพโพ หิ ปาปะโก บุคคลใดก็ต๋ามจะนั่งจะนอนใต้ร่มเงาแห่งพฤกษชาติ นอนปื้นต้นไม้ก็ดี บุคคลนั้นบ่ควรจะหักกิ่งไม้นั้นมาเปื้อทำก๋านเช่นนั้น ก็ถ้าหักอยู่ปื้นต้นไม้ต้นใด หักกิ่งไม้ต้นนั้นมานั่ง ก็จะจื้อว่าประทุษร้ายมิตร เป๋นคนตี้บ่ดี ตี้จริงภาษิตเนี่ยกล่าวแต่เพียงว่าทำลายกิ่งเต้าอั้น บ่ได้หมายเถิงก๋านทำลายต้น แต่เช่นนั้นต้านก็ยังติว่าเป๋นก๋านบ่ดี เต้ากับเป๋นก๋านทำลายมิตร ก๋านตี้พระเตมียะสอนนายสุนันทสารถีอย่างเอี้ย ก็เพราะว่าต้นไม้มีคุณแก่มนุษย์และสัตว์ จัดว่าเป๋นมิตร คือเป๋นสิ่งตี้ร่วมสุขร่วมตุ๊กข์ของมนุษย์ได้ เช่น ฤดูฝน มนุษย์ได้ฮับความร่มเย็นชุ่มชื่น ต้นไม้ก็ชื่นบานไปตวย เป๋นตี้เก็บน้ำในฤดูแล้ง มนุษย์ได้ฮับความรุ่มร้อนเหี่ยวแห้งใจ๋ ต้นไม้ก็เหี่ยวแห้งตวยเจ้นกั๋น ฉะนั้นก๋านทำลายต้นไม้โดยบ่สมควรเนี่ย พระเตมียะจึงติว่าเต้ากับเป๋นก๋านทำลายมิตร จัดว่าเป๋นคนตี้บ่ดี ก็เต้ากับว่าบ่ฮู้บุญคุณต้นไม้ ตี้ตนและมนุษย์ทั่วไปได้อยู่อาศัยมากนัก เมื่อเล็งหันว่าเป๋นก๋านทำลายป่าหรือต้นไม้โดยบ่สมควรเนี่ย เป๋นก๋านบ่ดีก็ควรงดเว้น ควรงดเว้น งดเว้นจากหยัง ก็งดเว้นจากก๋านทำอย่างอั้นเหีย ควรตี้จะบำรุงฮักษาป่าต้นไม้หื้อเจริญงอกงามไพบูลย์ยิ่งๆ ขึ้นไปแถม คล้ายกับว่าเฮาบำรุงมิตร หรือบำรุงผู้ตี้มีพระคุณอย่างเดียวกั๋น เพราะก๋านทำลายป่า ทำลายต้นไม้ พระโพธิสัตว์เตมียะว่าเป๋นก๋านบ่ดี เพราะว่าทำลายป่า ทำลายต้นไม้ แม้พระพุทธเจ้าก็ยังทรงสรรเสริญก๋านปลูกต้นไม้หื้อได้อาศัยร่มเงา ก๋านสร้างสวนตี้น่ารื่นรมย์หื้อกับคนได้เข้าไปชม เป๋นตี้จื้นใจ๋ ซึ่งเป๋นกิจก๋านตี้ปราศจากโต้ษว่าเป๋นกุศล เป๋นมงคลประก๋านนึ่ง ซึ่งตรัสไว้ในมงคลสูตรว่า อนวัชชานิ กัมมานิ เอตัมมังคละมุตตมัง งานตังหลายตี้บ่มีโต้ษ เป๋นอุดมมงคลอย่างอี้ ตั๋วอย่างตี้ต้านอ้างไว้ก็มี เช่น มัคคะมาณพปลูกต้นไม้ทองหลาง เพียงต้นเดียวหื้อเป๋นตานเนี่ย เปื้อหื้อคนตี้ผ่านไปผ่านมาในถนนหนตางเนี่ย ได้อาศัยร่มเงา ต๋ายแล้วไปเกิดเป๋นพระอินทร์ มีสมบัติเป๋นอันมาก มีต้นไม้เกิดกับกู้บุญปารมี เพราะอานิสงส์ตี้ปลูกต้นทองหลาง มีจื้อว่าต้นปริชัตตกะดอก มีรัศมี มีกลิ่นก็หอมไปไก๋ ฮ้องกั๋นว่าดอกไม้สวรรค์ นางสุจิตราซึ่งเป๋นภรรยาของมัคคะมาณพ สร้างสวนหื้อเป๋นตาน ต๋ายแล้วก็ไปเกิดเป๋นนางฟ้า เป๋นภรรยา เป๋นเมียของพญาอินทร์ มีนามเดิมว่าสุจิตา มีสวนเกิดกู้ปารมี เพราะอานิสงส์ตี้ได้สร้างสวนหื้อเป๋นตาน มีจื้อว่าสวนจิตรลดา สวนนี้น่าจะชื่นชมนะ สวนเนี้ยชื่นชมรื่นรมย์กั๋นนักหนา เถิงกับกล่าวว่า ถ้าเตวบุตรเตวดาองค์ใดจะต้องจุติ บ่มีความสบายใจ๋เนี่ย ถ้าได้ไปแอ่ว ไปผ่อ ไปชมสวนเนี่ย หายจากตุ๊กข์โศกโรคภัย ลืมความต๋ายตึงหมดเลย นับเป๋นตี้น่ารื่นรมย์มาก กับในปัจจุบันเนี่ยก็ได้ตั้งจื้อพระราชฐานบางแห่งว่าจิตรลดาก็ยังมี เหตุเนี้ยจึงควรตี้เฮาจะบำเพ็ญกุศลด้วยก๋านปลูกต้นไม้ สร้างสวนหื้อเป๋นตาน เหมือนอย่างตี้ต้าน แต่ก่อนแต่สามารถตี้จะบำเพ็ญได้ เนี่ย เหมือนอย่างตี้บัณฑิตตังหลายตี้ทำมาแล้ว คนตังหลาย บรรพชนตังหลายตี้ทำมาแล้วเนี่ย เฮาทำได้หมอกใดก็ทำหมอกอั้น กุศลอื่นเนี่ยตี้เฮาทำกั๋นมาก็นักมากมายหลายอย่างแล้ว แต่กุศลอันเกิดจากก๋านปลูกต้นไม้ สร้างสวน บางเตื้อเฮายังบ่เกยทำ จึงควรทำกั๋นพ่อง ในขณะตี้เฮาปลูกต้นไม้ ก็จะได้ฮับความชื่นใจ๋ เมื่อต้นไม้ใหญ่โต นกพ่อง ก๋าพ่อง หนูในพ่อง ได้อาศัยร่มเงา อาศัยใบ อาศัยดอก อาศัยผล เฮาก็จะได้ฮับความชื่นชมยิ่งๆ ขึ้นไป เฮาควรปลูกต้นไม้หรือสร้างสวนหื้อเป๋นตาน เหมือนพระอินทร์และนางสุจิตา เพียงแต่ปลูกต้นทองหลางก็ยังมีอานิสงส์ดี ถ้าปลูกไม้ตี้มีประโยชน์กว่าต้นทองหลาง ก็จะได้อานิสงส์มากนัก วันตี้พระพุทธเจ้าประสูติก็ยังมีต้นโพธิ์เกิดกับพระองค์ ซึ่งเรียกกั๋นว่าสหชาติ สหชาติ ต้นโพธิ์ต้นนั้นแหละ ต่อมาแถม 35 ปี๋ พระองค์ก็ได้ทรงอาศัยเป๋นตี้นั่งตรัสฮู้ จึงนับว่าต้นโพธิ์เป๋นกู้บุญปารมีของพระพุทธเจ้า ต้นไม้ยังเกิดเป๋นกู้บุญปารมีของพระพุทธเจ้าจะอี้ แม้ในสมัยนี้ เฮาก็ยังนับถือต้นโพธิ์ว่าเป๋นต้นไม้สำคัญ บ่ฟันบ่ทำลาย หันต้นโพธิ์ตี้ไหนเฮาก็ยังยกมือไหว้ โดยบ่กระดากละอายใจ๋เหมือนต้นไม้อื่นๆ เฮาต้านตังหลายควรดำเนินก๋านต๋ามพระพุทธเจ้า คือเมื่อมีบุตรเกิด มีลูกเกิด ก็ควรจะปลูกต้นไม้สักสักนึ่งต้น เปื้อเป๋นกู้จีวิตของลูกเต้าเหล่าหลานเฮา แต่จะเป๋นต้นไม้อะหยังก็ต๋ามตี้เฮาชอบใจ๋ บ่จ๋ำเป๋นต้องเป๋นไม้สัก ก็ควรปลูกต้นไม้ เป๋นต้นไม้ตี้ยืนยาวนาน บ่ใจ้ต้นไม้ล้มลุก ถ้าจาวไทยก็ถือคติต้นไม้ในวันเกิด ก็มีเมืองไทยเป๋นต้นไม้ ถือคติปลูกต้นไม้ในวันเกิดเนี่ย เมืองไทยเฮาจะมีต้นไม้เพิ่มขึ้น ปี๋ละหลายปันหลายแสนต้น เพราะในวันนึ่งนั้นมีคนเกิดบ่ต่ำกว่าปันคน ดังตี้สำรวจกั๋นมาแล้ว แม้แต่ต้นไม้ตี้ปลูกในวันเกิด มันจะต๋ายลงเหียพ่อง ก็ยังจะต้องเหลือแหมนัก เมื่อไม้ใหญ่โตขึ้นมาก็ได้อาศัยกั๋นมากมาย ถ้ายิ่งเป๋นต้นไม้ตี้มีผล เจ้น เป๋นต้นว่าบ่าป๊าว บ่าต๋าน บ่าลาน เฮาก็ยังได้อาศัยผลของมันเนี่ย มากิ๋น มาใจ๊ ดังตี้ต้านบรรพบุรุษ บุรพชนของเฮาได้ปลูกเอาไว้ ได้อาศัยกั๋นทุกวันนี้ ในเรื่องตี้ประโลมใจ๋กั๋นว่าฟังว่า พลายแก้วหรือขุนแผนกับนางพิมพ์เนี่ยฮักกั๋น ก็ยังปลูกต้นโพธิ์ไว้เป๋นเครื่องหมายของความฮัก บางทีขุนแผนกับนางพิมพ์เนี่ย อาจจะถือคติปลูกต้นไม้ในวันเกิดมาก็ได้ แต่ตนฮู้มาว่าคตินี้มันก็สายเหียแล้ว เมื่อคือเกิดออกมาเหียแล้ว ป้อแม่บ่ได้ปลูก ก็จึงเปลี่ยนมาปลูกต้นไม้เป๋นเครื่องหมายของความฮัก ถ้าเฮาต้านตังหลายยึดถือคตินี้ก็ยังได้อยู่ คือปลูกต้นไม้ในวันแต่งงาน เปื้อหื้อเป๋นพยานความฮักของคนตังสอง ว่าผลตี้จะพึงได้ส่วนใหญ่ก็คือประเทศไทยจะมีต้นไม้เพิ่มขึ้นแหมนักกั๋นทีเดียว ตระกูลของพระพุทธเจ้าเนี่ย ยังมีความเป๋นไปเกี่ยวกับต้นไม้ คือตระกูลฝ่ายพุทธบิดาฮ้องกั๋นว่าตระกูลสักยะ ข กำว่าสักกายะเนี่ยเป๋นผู้สามารถ คือฉลาดในก๋านสร้างตั๋วเอง บางทีก็แปลว่าไม้สักพ่อง ตี้แปลว่าไม้สักเพราะตระกูลของพระพุทธเจ้านั้น สร้างตนเอง สร้างบ้าน สร้างเมืองขึ้นในป่าไม้สัก ก็จึงมีไม้สักเป๋นนามสกุล ฮ้องกั๋นว่าตระกูลสักกายะ สืบมาจ๋นทุกวันนี้ และไม้สักเนี่ยก็ถือกั๋นว่าเป๋นไม้จั๊นตี้นึ่ง เป๋นไม้ตี้ทนทาน สะดวกต่อก๋านจะทำเป๋นรูปร่างต่างๆ ตระกูลฝ่ายพุทธมารดาฮ้องกั๋นว่าโกริยะ ก็แปลว่าไม้กระเบา หรือต้นตระกูลนี้ได้อาศัยไม้กระเบาจ้วยฮักษาโรคเรื้อนหื้อหาย จึงได้เข้าไปครองเมืองดังกล่าว จึงถือว่าไม้กระเบาเนี่ยมีกุณเป๋นจื้อสกุลสืบมา ถ้าเฮาต้านตังหลายนึกจะอี้ แม้แต่ตระกูลสำคัญตระกูลของพระพุทธเจ้านะ ก็ยังคงมีประวัติเกี่ยวกับต้นไม้ ใจ๊ต้นไม้เป๋นจื้อเป๋นตระกูล พระพุทธเจ้าเกิดมาแล้วก็บ่ได้คัดค้าน กลับยกย่องสนับสนุนว่าพระองค์เป๋นวงศ์ศากยะฝ่ายป้อ ฝ่ายบิดา เป๋นวงศ์โกริยะฝ่ายมารดา ฝ่ายแม่ อย่างเอี้ย จึงควรตี้เฮาต้านตังหลายจะยินดีในเรื่องป่า เรื่องต้นไม้สักเปียงใด เพราะว่าป่าเกยเป๋นตี้อาศัยสร้างตั๋วเอง เป๋นตี้อาศัยฮักษาโลกอันสำคัญของบรรพบุรุษของพระพุทธเจ้าตี้เฮานับถือกั๋นมา แหมอย่างนึ่งเนี่ย ป่าและต้นไม้ก็ยังเป๋นเครื่องสอนใจ๋อย่างดี เป๋นต้นว่า ตุ๊เจ้าหันดอกไม้บานและเหี่ยวแห้ง ก็ยังเอามาสอนใจ๋ในเรื่องอนิจจัง สิ่งตังหลายบ่เตี้ยงแต๊ บ่แน่นอน เกิดขึ้นแล้วก็เหี่ยวแห้งร่วงโรยและดับไปเหมือนดอกไม้ ดังบาลีว่า ปาตะ สุมาเต๊อะ เป๋นหวัดเป๋นไอ ปาตะพลัง โกกัณณทังสุริยา โลเกนะ ทัชชิยเต เอวังมนุสสาตถาคตา สัตตาชราภิเวเคนะ นิรายันติ ดอกปทุมจื้อว่าโกกนด บ้านเฮาฮ้องว่าดอกบัวแดง บานแล้วในเวลาเมื่อเจ๊า ถูกแสงพระอาทิตย์ คือแดดแผดเผา หื้อเหี่ยวแห้งไปฉันใด สัตว์ตังหลายผู้เกิดมาเป๋นมนุษย์แล้ว ก็ย่อมเหี่ยวแห้งไปด้วยก๋ำลังชราอย่างอั้น แม้พระพุทธเจ้าก็ใจ๊ป่า ใจ๊ต้นไม้เทศนาสั่งสอนภิกษุตังหลาย ดังในบาลีคัมภีร์ธรรมบทคุตตนิกาย สอนเอาไว้ว่า วะนัง ฉินทะถะ มา รุกขัง วะนะโต ชายะเต พะยัง เฉตวา วะยัง วะนะถัญจะ นิพพานา โหถะ ภิกขะโว แปลว่าต้านตังหลายจงตัดกิเลสดุจป่า อย่าไปตัดต้นไม้ เพราะภัยย่อมเกิด แต่กิเลสดุจป่า ต้านตังหลายจงตัดกิเลสดุจป่า และกิเลสดุจป่านั้นอันตั้งอยู่ในป่า กิเลสใหญ่น้อย แล้วเป๋นผู้หากิเลสบ่ได้เถิดภิกษุตังหลาย ดังนี้ ภาษิตนี้แจ้งหื้อหันว่า พระพุทธเจ้าบ่ได้สอนหื้อทำลายป่านะต้านตังหลาย หรือตัดต้นไม้ เพียงแต่สอนเนี่ย สอนหื้อทำลายกิเลสตี้เหมือนป่า และต้นไม้ต่างหาก ตี้เปรียบเทียบกิเลสเหมือนป่า ก็เพราะว่าเป๋นสิ่งตี้กว้างขวาง เป๋นตี้เรียงรายโดยต้นไม้ทั่วไป กิเลสเยอะแยะกว้างขวางยิ่งนัก และมีอยู่ทั่วๆ ไปในตี้ต่างๆ มีนักพ่อง มีน้อยพ่อง บางทีเฮาฮ้องกั๋นว่ากิเลส 1,500 ตัณหา 108 ฉะนั้นเฮาควรจะจ๋ำไว้ว่า พระพุทธเจ้าสอนหื้อเฮาทำลายกิเลสเครื่องเศร้าหมอง ซึ่งเป๋นช่องทางตี้เฮาจะไปสวรรค์ไปนิพพาน ส่วนก๋านทำลายป่าและตัดต้นไม้นั้น พระพุทธเจ้าเปิ้นบ่ได้สอนเฮาต้านตังหลาย เพราะบ่ใจ้ตางไปสวรรค์ บ่ใจ้ตางไปนิพพาน มีภาษิตตี้กล่าวมาแล้วเป๋นองค์พยานของเฮาตังหลาย แถมอย่างนึ่งเนี่ย เมื่อครั้งพระพุทธเจ้ายังเป๋นพระโพธิสัตว์พญานกแขกเต้า ก็ยังสู้อุตส่าห์จับเจ้าอยู่ตี้ต้นมะเดื่อ ต๋ายแห้งหักเหลือแต่ตอ มีใจ๋เด็ดเดี่ยวปอ บ่ยอมละทิ้งต้นมะเดื่อ จ๋นเถิงพระอินทร์เจ้าสวรรค์ทรงฮู้ แล้วก็มีความเลื่อมใสในความมักน้อยสันโดษโปรดปราน จึงเสด็จจากเทวสถานมาตรัสถามพญานกแขกเต้าว่า สันติ รุกขา หริปัตตา ธุมาเนกะพลา พหู กัสมานะ สุเข โกลาเป สุวัสสะ นิระโตมโน พฤกษาอันมีใบสดเขียว มีอยู่ในหมู่ไม้ มีผลไม้บ่นักก็น้อย ทำไมหนอใจ๋ของนกแขกเต้าจึงยินดีในไม้ตี้ผุ ไม้ตี้แห้งนัก เมื่อพญานกแขกเต้ากล่าว เป๋นตี้ชื่นชอบใจ๋ พญาอินทร์ก็ได้ประทานพรบันดาลต้นบ่าเดื่อนั้น หื้อกลับงอกงามมีผลทุกฤดูกาล บ่ฮู้จักสิ้นสุด คนโบราณจึงถือว่าคาถาตี้พระอินทร์กล่าวมาเนี่ยศักดิ์สิทธิ์ ใจ๊ทำน้ำมนต์ แล้วเอาไปหดต้นไม้ ทำหื้องอกงามมีผลผลิตมากกว่าปกติธรรมดา แต่ถ้าว่าเปิ้นบ่เอามาเสี้ยง บ่เอามาหมด เอาเฉพาะต๋อนต้น คือสันติ รุกขา หริปัตตา ทุกขมาเนกะพลา พหู ซึ่งเป๋นต๋อนสรรเสริญต้นไม้ว่ามีใบเขียว มีผลอันนัก เรื่องนี้เป๋นเครื่องจี๊หื้อหันปฏิปทาของพระพุทธเจ้า ได้ทรงบำเพ็ญปารมีมาว่า ทรงพอพระทัยนิยมยินดีในเรื่องต้นไม้สักเพียงไหน บ่ใจ้ต้นไม้สักอย่างเดียว ต้นไม้เนี่ย ทุกอย่าง เปิ้นจื้นจมยินดีเต้าใดเพียงไหนพ่อง เมื่อสาธุชนเฮาต้านตังหลายได้สดับรับฟังมาแล้ว ปี้น้องศรัทธาตังหลายได้ฟังกั๋นต่อๆ มา ก็พึงก๋ำหนดไว้หื้อดีว่า ป่า ต้นไม้ เป๋นคุณประโยชน์แก่เฮาและคนอื่นตลอดจ๋นเถิงสัตว์ทั่วไป เฮาจะบ่ทำลายป่า จะบ่ทำลายต้นไม้ แต่ทว่าจะมุ่งทำลายกิเลสตี้เหมือนป่า อันเป๋นเครื่องพาใจ๋หื้อเศร้าหมองเต้าอั้น ดังพรรณนามาก็มีด้วยประการฉะนี้ ต้านตังหลาย ปี้น้องศรัทธาเฮาต้านตังหลาย ได้ฟังพระธรรมเตสนาเรื่องวนกถา อันอู้จ๋าเกี่ยวกับเรื่องป่า อาตมาภาพก็ใจ๊เวลาเตสน์เตสนาอู้จ๋ากับต้านตังหลายมา เป๋นเวลาเกิ่งชั่วโมงพอดี ก๋านทำอะหยังก็ต๋ามตี้เกี่ยวข้องกับป่าเนี่ย บรรดาปี้น้องศรัทธาตังหลาย เฮาก็จะหันว่ารัฐบาลทุกรัฐบาลก็จะมีก๋านส่งเสริมก๋านปลูกป่า ปลูกนักปลูกน้อยนั้นเป๋นแหมเรื่องนึ่ง แต่ว่าทุกรัฐบาลเนี่ยก็ส่งเสริมหื้อมีก๋านปลูกป่า ก็ปลูกเปื้อหยัง ก็เปื้อตี้จะได้ป่า ซึ่งเป๋นตี้ เป๋นแหล่งตี้จะทำหื้อเกิดเครื่องนุ่งห่ม เกิดอาหาร เกิดยาฮักษาโรค เกิดตี้อยู่อาศัยอย่างเอี้ย หื้อมีนักมีหลายต่อไปแถมไปหน้าเนี่ย ดังนั้นเปิ้นจึงจ้วยกั๋นปลูกป่า จ้วยกั๋นปลูกป่า ดังนั้นเมื่อมีเวลาเนี่ย ต้านตังหลายก็ปลูกไว้ในไฮ่ในสวนเฮา บ่ว่าจะเป๋นไม้ผล ไม้พืช ล้มลุกคลุกคลาน ไม้ยืนต้น ก็ปลูกไว้เต๊อะ ปลูกไว้เยียะหยัง ปลูกไว้เปื้อจักเอาใจ๊ประโยชน์ในวันข้างหน้าแถม เพราะพระพุทธเจ้าสั่งสอนเฮาต้านตังหลาย อย่างตี้อาตมาภาพเนี่ย ได้เตสน์เตสนา ได้อู้จ๋าหื้อเฮาต้านตังหลายได้ยินได้ฟังแล้วว่า หื้อควรจะฮักษาต้นไม้ ต้นไม้ต้นตอกอะหยังเอาไว้หื้อดี เพราะว่าจะเป๋นตี้อาศัยของมนุษย์เฮาต้านตังหลาย บ่เต้าแต่มนุษย์นะ นกหนู หนูปีก สัตว์สิ่งหยังก็จะได้อาศัยอยู่ เพราะฉะนั้นก็เชิญชวนเฮาต้านตังหลายเน่อ เมื่อมีเวลาก็จ้วยกั๋นฮักษา ฮักษาต้นไม้ แล้วก็จ้วยกั๋นปลูกต้นไม้ เปื้อหยัง เปื้อความวัฒนาสถาพรของเฮาต่อไปแถม ดังนั้นก็เชิญชวนต้านตังหลายเน่อ แล้วก็ขอแจ้งข่าวสารก๋านบุญ เชิญชวนเฮาต้านตังหลายเนาะ ก็วันตี้ 11 ธันวาคมนี้ ในเวลา 18 นาฬิกา 6 โมงเมื่อแลงเนี่ย เปิ้นจะมีพิธีสมโภช แล้วก็ยกพระเจ้าขึ้นแต้นแก้ว ตี้พักสงฆ์เหล่ามณฑา หรือตี้เฮาฮ้องกั๋นว่าวัดมณฑาทิพย์ อำเภอดอยหล่อ ซึ่งพระเจ้าพระสงฆ์หลายต๋นหลายองค์ก็จะได้ไปจุ ไปทำบุญกั๋นตี้หั้น ไปทำบุญตวยกั๋นตี้หั้น ใผจะปะตุ๊เจ้าต๋นนึ่งต๋นใดก็ไปปะกั๋นตี้หั้นได้ หลายต๋นหลายองค์ก็ได้ฮับก๋านอาราธนานิมนต์จากผู้จัดงานเรียบร้อยแล้วว่าวันตี้ 11 โอ้ มีกิจกรรมได้ใค่วันค่ำต้านตังหลาย ตั้งแต่เมื่องายเป๋นต้นไปละ เมื่องายนี่ก็มีก๋านสืบโหราจาต๋า ฟังพระเจ้าพระสงฆ์สาธยายธรรม เป๋นแห่งเป๋นแห่งไป แต่ว่าอาตมาภาพจะอู้เจาะเฉพาะวันตี้ 11 เวลา 18 นาฬิกาตี้วัดเหล่ามณฑา เพราะว่าครูบาอาจ๋ารย์พระภิกษุสงฆ์องค์เณรต๋นอื่นก็อู้ไปพ่องละ โดยเฉพาะต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมนี่ก็ได้ประชาสัมพันธ์ไปพ่องละ เกี่ยวกับกิจกรรมในวันตี้ 11 ธันวาคมนี้นั้น ดังนั้นก็เจิญจวนเฮาต้านตังหลายเน่อ เวลา 6 โมงเมื่อแลง ไปจุไปจ้ำกั๋นตี้วัดเหล่ามณฑา จ้วยกั๋นยกพระพุทธรูปขึ้นสู่แต้นแก้ว ฐานสุขชี และนอกจากนั้นข่าวสารงานบุญแถมงานนึ่งก็ โดยหลวงป้อพระครูบวรธรรมาภิราม หรือเฮาฮ้องกั๋นว่าตุ๊ลุงบุญมา วัดเมืองน้อย วัดเมืองน้อย เป๋นเจ้าคณะต๋ำบลแม่เจดีย์ เป๋นเจ้าคณะต๋ำบลแม่เจดีย์ใหม่ ก็ไปงานพระศาสนา จะไปคุมสอบนักธรรม ทีนี้ว่าไปประสบอุบัติเหตุรถจนกั๋น ก็ได้รับบาดเจ็บมา โอ้ ใผหันฮูปนี่จะน่าทึ่งต้านตังหลาย เอาหัวโม่งกระจก กระจกแตก มอกหัวลอดออกมาได้เนี่ย ตุ๊ลุงก็เอาหัวโม่งกระจก รถเบรก เบรกจนกั๋น ตึงจนตึงเบรก เบรกเพราะความแฮงของก๋านจน เบรกเพราะคนขับตกใจ๋ก็ย่ำเบรก ตุ๊ลุงบ่ได้ใส่เข็มขัด ก็เอาหัวไปโม่งกระจกเป๋นฮูโจ้โว้ออกไปปู้น ดีตี้บ่ได้รับบาดเจ็บนัก ในส่วนสมองกา ในส่วนก้านคอกา อันนี้บ่ได้เป๋นอะหยังนัก ก็เพียงแต่ว่าต้นขามันหลุดออก กระดูกหลุดออกจากเบ้า ก็ต้องอยู่โฮงยา เอาปกทรายดึงแข้งเอาไว้ เป๋นเวลาอยู่เกิ่งเดือนน่ะ 15 วัน ต้องนอนผ่อปกทราย อยู่ห้อยสุมาแต่ห้อยอยู่ป๋ายตี๋น เนี่ย เป๋นเวลาเกิ่งเดือน บ่าเดี่ยวนี้เปิ้นออกมาอยู่ฮักษาตั๋วตี้วัดละ ฮักษาตั๋วตี้วัดละ ก่ำลังฝึกย่างฝึกเตียวกั๋น กระดูกก็เข้าตี้เข้าตางเป๋นตี้เรียบร้อย หมอก็เก่ง หมอโฮงยาเวียงป่าเป้า หยิบแผลตี้บนใบหน้าของตุ๊ลุง โอ้ 20 30 กว่าเข็มก็หา ใต้ต๋าพ่อง ก๋างพ่อง อะหยังพ่อง บ่าเดี่ยวนี้แผลแห้งอะหยังดีละ ฉันได้ ขบเคี้ยวได้ อาบน้ำอาบหยังก็ ส่งน้ำส่งหยังคนเดียวก็ได้ละ แต่ว่าก๋านเดินก๋านเหินก็ยังปอจะไปได้อยู่พ่อง สวะไม้เต๊ายังบ่ได้เตื้อ เพราะมันเป๋นเบ้าเก๊าขาเนาะ แล้วครูบาอาจ๋ารย์หลายต๋นหลายองค์ก็ปากั๋นไปยื้อไปใจ๊ เพราะว่าตุ๊ลุงนี่เป๋นคณะกลุ่มก่อก๋านดี กำว่ากลุ่มก่อก๋านดีในตี้นี้ก็คือจ้วยผ่อจ้วยกอย ก๋านปกสร้างห้างแป๋งดูแลตี้ม่อนพระเจ้าสี่สองเมือง ตี้ดอยนางแก้ว ตี้ศาลเจ้าแม่นั้นมีคนดูแล แต่ตุ๊ลุงก็เป๋นเจ้าคณะต๋ำบลก็ต้องดูแลผ่อกอย โดยเฉพาะอย่างยิ่งแล้ว ม่อนพระเจ้าสี่สองเมือง ม่อนพระธาตุเจ้าสี่สองเมือง พระธาตุดอยสุเทพ พระธาตุดอยตุงจำลอง คณะสงฆ์ปากั๋นไปแป๋งไว้หั้น ผู้มีจิตศรัทธาก็ หื้อฮอมสตางค์กั๋นดังตี้ทราบกั๋นแล้ว ตุ๊ลุงไปประสบอุบัติเหตุ เป๋นผู้ก่อก๋าน เป๋นผู้ตี้ดูแลในส่วนนี้ ก็จึงได้ไปอู้ไปจ๋า ไปปรึกษาหารือกั๋นตี้วัดเมืองน้อย วันนั้นว่า เอ ควรอย่างยิ่งตี้เฮาจะสงเคราะห์เลาะนาม ฮ้องเข้าเอาขวัญ แล้วก็จะทำพิธีสืบโหราชะต๋าถวาย เปื้อเป๋นก๋ำลังใจ๋หื้อตุ๊ลุง เป๋นก๋ำลังใจ๋หื้อศรัทธาเมืองน้อย ก๋ำลังใจ๋หื้อศรัทธาต๋ำบลแม่เจดีย์ ว่าพระเจ้าพระสงฆ์ คณะทำงานพระเจ้าพระสงฆ์ตี้ออกรายก๋านก็ต๋าม บ่ได้ออกรายก๋านก็ต๋าม โดยเฉพาะอย่างยิ่งคณะสงฆ์อำเภอเวียงป่าเป้า โดยหลวงป้อเจ้าคณะอำเภอเป๋นต้นเป๋นประธานเนี่ย ก็ยังบ่ละพระเจ้าพระสงฆ์ตี้ทำกิจพระศาสนา ก็จะได้ปากั๋นไปสงเคราะห์เลาะนาม ฮ้องเข้าเอาขวัญ และสืบโหราชะต๋าหื้อตุ๊ลุง ในวันตี้ 27 ธันวาคมนี้เน่อต้านตังหลาย ใผว่างปี้น้องเวียงป่าเป้าก็เจิญไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ วันตี้ 26 นี่ก็ คณะทำงานตุ๊เจ้าหมู่ลูกศิษย์ลูกหา ภายในต๋ำบลแม่เจดีย์ส่วนนึ่ง แล้วก็ตี้เป๋นตี้ฮู้จักคุ้นเคยของหลวงป้อพระครูบวรธรรมาภิราม ถ้าอู้สมณศักดิ์ เอ๊ะ หลายคนบ่ฮู้จัก ใผเป๋นพระครูบวรธรรมาภิราม ถ้าฮ้องว่าตุ๊ลุงมาเมืองน้อย เอ๊ะ จะฮู้จักกั๋นนัก จะสืบจะต๋าหื้อตุ๊ลุงมาวัดเมืองน้อย ปี้น้องศรัทธาเฮาต้านตังหลายก็ว่างก็ไปตวยกั๋นเน่อ ปี้น้องเวียงป่าเป้าหรือปี้น้องตี้อื่น ห่อข้าวไปเน่อ ห่อข้าวไป โอ้ บ่ต้องไปเดือดร้อนใผละ ห่อข้าวไปตวยนำแล้ว เฮาจะกิ๋นหยังจะเอาหยัง แต่ว่าคณะทำงานก็ได้ตั้งปณิธานกั๋นเอาไว้แล้ว ส่วนนึ่งตุ๊ลุงดอย หลวงปู่พระครูปฏิภาณธรรมทินเนี่ย วัดพระธาตุดอยจอมพอก็ฮับอนุเคราะห์เรื่องอาหารก๋านกิ๋น กับตุ๊ลุงพระมหาเสาแก้ว พระครูปริยัติรัตนโชติ ตุ๊เจ้าหลวงวัดฮ่องกู้ ก็จะเป๋นภาระเรื่องอาหารก๋านกิ๋นตึงหมด จะเอาก๋วยเตี๋ยวไปตั้ง จะเอาข้าวหนมเส้นไปตั้ง ใผจะเอาไปตั้งแหมก็ได้ หรือ โอ้ เฮาบ่กิ๋น ใผจะห่อเฮาไปคนเดียวเน่อก็ได้ เพราะว่าวันนั้นนี่จะทำบุญใหญ่หื้อตุ๊ลุงตี้วัดเมืองน้อย ใผมีเวลาก็ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ ในเรื่องของเครื่องสืบโหราชะต๋า หลวงปู่พระครูปฏิภาณธรรมทิน พร้อมด้วยคณะศิษย์ ก็เป๋นเจ้าภาพไปในเรื่องของเครื่องสืบจะต๋า ขันตั้งขันตำพระเจ้าพระสงฆ์ ตี้จะเจริญพระพุทธมนต์สืบโหราชะต๋า ตุ๊ลุงหลวงปู่ก็เป๋นเจ้าภาพไป ส่วนอาตมาภาพ พร้อมด้วยคณะศิษย์ก็ฮับผิดชอบเรื่องขันบายศรี สตวงนพเคราะห์ อันนี้ก็ฮับมา ตางเจียงใหม่ฮับมา จ้วยกั๋นเป๋นอย่างๆ ไป ปี้น้องศรัทธาต้านตังหลายก็ ตี้เป๋นศรัทธาตี๋นจองของวัดเปมาราม หรือวัดเมืองน้อย วันตี้ 26 ก็ไปจ้วยกั๋นเน่อ จ้วยกั๋นเผี้ยวผัด จัดตกแต่งสถานตี้ ใผมีเครื่องตัดหญ้าเอาเครื่องตัดหญ้าไป ใผมีขอจางเอาขอจางไป ใผมีขอบกเอาขอบกไป เอาเครื่องตัดหญ้าไปเยียะหยังก็ไปตัดหญ้า เอาขอจางไปเยียะหยังก็ไปเคาะหญ้าตี้ตัดแล้ว เอาไปไว้เป๋นตี้เป๋นตาง เอาขอบกไปเยียะหยังตุ๊เจ้า เพราะว่าบางอันนั้นต้องได้ใจ๊ขอบกสับออกตี้เป๋นหญ้าเป๋นวัชพืชตี้เฮาบ่ต้องก๋าน โดยเฉพาะอย่างยิ่งแล้ว จะเอาต้นไม้ไปปลูก เอาต้นไม้ไปปลูกเต็มข้างดอย ข้างวัดเมืองน้อย ก็จะเอาต้นไม้ตี้ดอยนางแก้ว ต้นไม้ตี้พระเจ้าสี่สองเมืองเอา ได้ฮับก๋านอนุเคราะห์จากอะหยังก็อุทยานแห่งชาติขุนแจ๋ เอาไปไว้หั้นจัดนัก แล้วก็ต้นไม้บ่ได้ปลูกก็มี เพราะว่าปลูกบนหั้นอากาศมันบ่เหมือนกั๋นเฮ้ย อัน บางอันนี่ โอ้ หดน้ำจะดี บ่ใหญ่ก้อย อย่างดอกเฟื่องฟ้าเนี่ย บ่ใหญ่ อยู่อย่างเก่า ถามว่ามีดอกก็มีอะ มีสิริสะหล่ออย่างนั้น แล้วก็ต้นไม้บางอย่างเนี่ย เอาไปปลูกบนหั้นนี่ จะบ่เจริญเติบโต เพราะว่าอากาศ อาหารของต้นไม้ดีเหมือนกั๋น แต่ว่าอากาศบ่เอื้ออำนวย ก็จะเอาไปปลูกตี้วัดเปรมารามหรือวัดเมืองน้อย อันนี้นี่ต้องเอาเข้าบกไปตวย ก็จะปลูกต้นไม้ในวันนั้นตวย แล้วก็ตุ๊เจ้าต๋นใดบ่มีภาระอย่างอื่นก็นิมนต์นะครับ เอาเต็นท์ เอากด เอาผ้าห่มไปตวย เอาผ้าห่มไปตวย เพราะบนหั้นนี่วัสดุอุปกรณ์บ่ได้อุปถะดังใจ๋เหมือนวัดเฮา วัดต้านตังหลายนะครับ ก็นิมนต์เอาไปตวย ตึงผ้าห่มผ้านุ่งอะหยังสะปะสะเปด ตังเต็นท์ตังหยัง ใผจะไปนอนนะครับ ไปนอนวันตี้ 26 ก็กิ๋นข้าวงายแล้ว ฉันข้าวงายแล้วก็เจิญจวนไปจ้วยกั๋นปัดกวาดเผี้ยว เป๋นก๋านพัฒนาวัดวาอารามไปในตั๋ว ปี้น้องศรัทธาเมืองน้อยก็จะไปจ้วยกั๋น ศรัทธาต๋ามถลัดถัดใก้ก็ไปจ้วยกั๋น พระเจ้าพระสงฆ์โดยเฉพาะอย่างยิ่งแล้ว หลวงปู่พระครูปฏิภาณธรรมทินเนี่ย ถือว่าตุ๊ลุงมาเนี่ยเป๋นศิษย์เอกเปิ้นก็ได้ เพราะว่าได้เกยอยู่ตี้วัดพระธาตุดอยจอมผ่อมาเมิน แล้วเปิ้นก็ส่งมาอยู่ตี้เมืองน้อย มากำกับกำก่ายตี้เมืองน้อย ตั้งแต่ปี๋ 2500 โอ้ 10 หยังฮู้ จ๋ำบ่ได้ละ วันนั้นเปิ้นยังอู้ฟังอยู่ 2510 ป๋ายเนี่ย จ๋นต้องฮอดวันนี้ก็อยู่ตี้หั้น ดังนั้นก็จะ เมื่อเปิ้นประสบอุบัติเหตุ เฮาต้านตังหลายก็จะไปหื้อกำลังใจ๋เปิ้น โดยก๋านไปสืบโหราจะต๋า วันตี้ 27 ธันวาเนี่ย ต้านตังหลาย 27 ธันวา จะไปสืบโหราจะต๋าหื้อตุ๊ลุงเมืองน้อย แล้วแหมงานนึ่ง ตี้วัดอาตมาภาพนี่ วัดแม่ฮ่องไคร้ เมาก็ไปปลุกสร้างห้างแป๋งตังอื่น แล้วก็วัดตั๋วเก่าบ่ได้ทำสักเตื้อ เมาไปพัฒนาตังอื่น ปี๋นี้จะฮำงานวัดตั๋วเก่าละ วันตี้ 16 เถิงวันตี้ 21 มกราคม 2566 นี่ จะเข้ากรรม จะเข้ากรรมตี้วัดนี่ มันจะเป๋นเข้ากรรมใหญ่ก็บ่เชิง ฮ้องกั๋นว่า นิมนต์ตุ๊เจ้ามาประพฤติวัตรปฏิบัติธรรม เพราะว่าอาตมาภาพเวลาจัดงาน ถ้าอู้ต๋ามเมืองเฮาก็ว่าเข้ากรรมเนี่ย มักจะบ่อิงหลักของระเบียบ บ่อิงหลัก บ่อิงระเบียบของคณะสงฆ์สักเต้าใด ก็จะถือว่านิมนต์พระเจ้าพระสงฆ์ตี้มีใจ๋ฮักในด้านนี้ ภาษาตุ๊เจ้าฮ้องว่าจิตอาสา จิตอาสาในด้านนี้มาประพฤติวัตรปฏิบัติธรรมด้วยกั๋น วัตถุประสงค์ก็จะเซาะสตางค์ เซาะสตางค์ ถามว่าเซาะสตางค์เอาไปเยียะหยัง ตุ๊เจ้าจะเอาไปบูรณะปฏิสังขรณ์วิหาร วิหารนี่แป๋งมาเมินละ หลังคามันมุงกระเบื้องลอนคู่เนี่ย ทีแรกก็ว่า โอ้ เฮาได้ดีเหลือเปิ้นละ ซื้อลอนมาแผ่น เอามาตัดสอง นะ ตัดสอง ได้สาม ตัดสองฮอย ได้สามแผ่น เอามาใส่ก็สมัย ข ป ป ละ อัดหื้อแน่นๆ ศาลา อัดหื้อแน่นๆ พออัดแน่นๆ แล้วลืมไปว่าความยืดหยุ่นของดินฟ้าอากาศนั้น มันทำหื้อ พออัดแน่นเนี่ย กระเบื้องมันขยายตั๋ว มันแตก แตกจัดลั่นไปต๋ามนั้น ฮั่วก็มี บ่ฮั่วก็มี ต๋ามอายุก๋านใจ๊งานของมัน แล้วก็ร้านก็ทำสีหื้อเป๋นสีแดง เออ เมินเข้า เมินเข้า ขาวมากกาก ขาวมากกาก อันแตกก็แตก อันฮั่วก็ฮั่ว เลยอู้ปี้น้องศรัทธาว่า เอ เฮาปากั๋นรื้อกระเบื้องออกบ่ แล้วเปลี่ยน เดี๋ยวนี้มุงเรียบร้อยละ เอาสีกระเบื้องซีแพ็คมามุง มุงเรียบร้อย ทำสีภายนอกก็เรียบร้อยอะ ค้างสีภายใน ก่ำลังหาศาลาอยู่ เพราะฉะนั้นใผเป๋นศาลาสี ศาลาสีทาสีวิหาร ก็ลองมาอู้มาจ๋ากั๋นเน่อ ฮับได้เต้าใดอะหยังเต้าใด จะฮับตึงสีก็ฮับกั๋นก้ามือ ก็ศาลาก็มาอู้มาจ๋ากั๋นได้ตี้วัดแม่ฮ่องไคร้ ตำบลแม่โป่ง อำเภอดอยสะเก็ด ก็จะจัดเข้ากรรม จะหาสตางค์ไปบูรณะปฏิสังขรณ์วิหาร ก็ยังคงค้างแถมนักหลายอยู่ เอาหน้าต่างประตู๋ ซึ่งเป๋นกระจกอันเก่าน่ะเข้าใส่ แต่ก่อนเอาเข้าใส่ก็จะมีอะหยังแถมหลายอย่างอยู่ ดังนั้นก็เจิญจวนเฮาต้านตังหลายเน่อ มาฮ่วมกิ๋นฮ่วมตานตวยกั๋น วันตี้ 16 เถิงวันตี้ 21 มกราคม และทีนี้วันตี้ 20 มกราคมเนี่ย จะลวดตาน ตานประจ๋ำปี๋ ตอดผ้าป่าสามัคคีในวันเดียวกั๋น ใผว่างวันใดก็มาฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ วันนี้ก็ได้อู้ได้จ๋ากับปี้น้องศรัทธาเฮาต้านตังหลายมาเป๋นเวลาอยู่ 56 นาที เหลือแถม 4 นาที วันนี้จะบ่เปิดสายแล้วเน่อต้านตังหลาย จะบ่เปิดสายหื้อใผโทรมาละ เพราะว่าจะอู้จะจ๋าเมินละ บ่ได้อู้ได้จ๋ากับต้านตังหลายหลายศุกร์ละ บึดติดอันนึ่ง บึดเป๋นหวัดเป๋นไอเนี่ย วันนี้ถ้าเตสน์ทำนองร้อยแก้วนะ ใส่ทำนองเข้าไปเนี่ย มันนึ่งไอขะโล่งขะโล่งเนี่ย แต่ดีว่ามียาอยู่ใก้ๆ เอาแปดฮูดังไปตวย เอาหยังไปตวย มันก็จะบรรเทาเบาบางไป มันเป๋นแต่ดินฟ้าอากาศ ถามว่าตุ๊เจ้าติดโควิดกา โอ้ ถ้าเอาอันนั้นมาซวกฮูดังหื้อติดสัก 20 เตื้อละ เพราะว่าบ่ซวกสักเตื้อ เป๋นไอก็กิ๋นยาแก้ไอ เป๋นหวัดกิ๋นยาแก้หวัด เมื่อยก็กิ๋นยาแก้ไข้แก้เมื่อยเหีย อย่างเงี้ย ผ่อบำรุงกั๋นไป ก็อย่างตี้ว่าตะกี้ อาหาร ตี้อยู่อาศัย ยาฮักษาโรค อะหยังหมู่เนี้ย ก็ทำไปต๋ามตี้เฮาจะกึ๊ดได้ทำได้ ดังนั้นก็ใจ๊เวลาอู้จ๋ากับต้านตังหลายมา ก็หันว่าสมควรแก่สมัย สมควรแก่เวลาละ ก็จะได้นำรายก๋านนี้จากต้านตังหลายไปก่อน ขอปั๋นโจคปั๋นชัยหื้อต้านตังหลายมีอายุมั่นขวัญยืน อยู่ก้ำจูดูยังวรพุทธศาสนา ดูตั้งกิ๋น ดูตั้งไว้ ดูตั้งใจ๊จ่ายเตตานเหมือนกั๋นจุผู้จุคน นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี สุขี ตีฆายุโก อายุ วัณโณ สุขัง พลัง